আমি উনি অর্জুনর বংশ। আমি উনি অর্জুনর বংশ। হুত্তুমে অর্জুনর বংশ। অর্জুনর বংশ এসাদে ইম্পানি ইয়া না থাইতারা। অর্জুনে নিজর অস্তিত্ব রক্ষা করানির কা যুদ্ধর ফামে গিয়া যুদ্ধ করিয়া জিঙিয়া আহেসে। হুত্তুমে উতার যদি আমি বংশ ইয়া থাইয়ার, তাইলে আমার তার বহিল দিন নেই। অর্জুনর বংশই কোনোদিন বইয়া রিমোট কন্ট্রোলে টিভি চেয়া না থাইতারা। অর্জুনর বংশই কোনোদিন আরাম করিয়া না থাইতারা। যুদ্ধ করিয়া নিজর অস্তিত্ব রক্ষা করানির কা যুদ্ধক্ষেত্রত গিয়া লামতারাগাতা, কুরুক্ষেত্রত গিয়া লামতারাগাতা। উতা ইলতাই হুত্তুমে অর্জুনর বংশ। হুদ্দা মাতলে না অইতই আমি অর্জুনর বংশ। আটল পেয়া গরে বইয়া থাইয়ার উতাই আমি অর্জুনর বংশ। তিল্ল নোয়ারিয়ার উতাই আমি অর্জুনর বংশ। কয়দিন এসাদে থাইতাঙাইতা? না তিলইয়া। আগই কাম আহান করলে আরাক আগই কমেন্ট করানি, আগই কাম আহান করলে আরাক আগই কমেন্ট করানি। আরে কমেন্ট করানিহান নায়া, নিজে করিয়া দহিনে। নিজে করো, চেইক, হারপেইক, কতিহান ক্যাপাসিটি, নিজে করো। এ জিনিস এহান, আমি বিএমটিভির যে জিনিস এহান, আমার আস্তা বিষ্ণুপ্রিয়া মণিপুরী সমাজর মেরুদণ্ডগ ইলতাই বিএমটিভি। কিয়া? প্রত্যেক সমাজর মেরুদণ্ডগ ইলতাই media. Media platform যত সময় নাইতই, তত সময় আমি যুদ্ধ করে নোয়ারতাঙাই। ও আতিয়ার উহান আমারতা লাগে। আর ও আতিয়ার উহানর কাই আমি ফাইট করিয়ারতা, আমি যুদ্ধ করিয়ারতা, আমি এ লাল ফামে লামেছি। এ লাল ফামে হাব্বিরে আমি বারে বারে হেইচা কাত করিয়ার, আহো, অর্জুনর রকত হাব্বির গারিত আছে। আহো, আমি যেসাদেউ জিংতাঙাই। এ যুদ্ধত আমি এক অইক, আমি তিলইক, আমি পারতাঙাই। আমারাং কিয়া অবিশ্বাস উহান নেইতা আমি নোয়ারতাঙাই বুলিয়া? আমি পারতাঙাই। আর 3 বছর আমি চালিয়া আইলাং। কিত্তাও দে, হুত্তুমে হাব্বি তিলইলে পারতাঙাই। আমি হুদ্দা সংগঠন আগো যদি আমি 3 বছর চালা পারিয়ার, আস্তা সমাজ এহান অইলে চিরজীবনহান চালিয়া দিয়া পারতাঙাইগা, হুদ্দা তিলনি লাগতই, আমারতা এক অনা লাগতই, এক অইয়া চেইক নে আক্রম। আমার ডাঙর যেতা অর্গানাইজেশন আছে, সংস্থা আছে, সমাজর হাবিত্ত বিরাট ডাঙর সংগঠন যেতা আছে, উতাই মাততারা আমারতা অস্তিত্ব আছে। হুত্তুমে অস্তিত্ব আছে তা। কারাং হারপেইতারাই অস্তিত্ব আছে কি নেই? যেগই আর্মিত রিক্রুটে যারগা, যেগরতা ওবিসি নাপার, ওগই হারপার আমারতা অস্তিত্ব নেই। যেগো সিটিত থার, যেগই মাতে নোয়ারের, আমি বিষ্ণুপ্রিয়া মণিপুরী, আমারতা এতা আছে বুলে মাতে নোয়ারের, ওগই হারপার আমারতা অস্তিত্ব নেই। হুত্তুমে অস্তিত্ব থাইলইস তাতে, আকতাই আমারাংতো খেয়ে আরাক অস্তিত্বহান বিসারিয়া নাও গেলাইসগা। হুত্তুমে অস্তিত্ব থাইলইস তাতে, তানু এসাদে নাও করলাইস। আমারতা অস্তিত্ব নেই আরো, আরাক অস্তিত্বহান লইলো, আমার অস্তিত্বহান হংকরিক, এহানলো আমি চলিক, আমার অস্তিত্বহান হংকরিক বুলিয়া লাগেছিতা, এবাকাও কিয়া হার না পারাই গিরিগিথানি? এবাকাও হার না পেলে আর হারপেইল দিন নেই, জিন যারগা। সময় এবাকাও আছে, তরাক করো, উঠো, জাগো, আটল না পেয়ো, হাব্বিয়ে তিলই, হাব্বিরে হজাক করো, বিএমটিভি আমার সমাজর কা জরুরি, বিএমটিভি অইলে আমার সমাজর মেরুদণ্ডগো, হাবিত্ত ডাঙর খুঁটাগো, এ খুঁটাগো উবা করানির কা হাব্বিরতা এক অনা লাগতই। হাব্বিরে বুঝেইক, বিএমটিভিত মেম্বারশিপ নইগা। আমি কত ধরনর পূজা, কত ধরনর উৎসব, কত কিতা করিয়া যিয়ারগা, উতাতে মাটিক হাবি তাংখা আমি খরচ করিয়া যিয়ারগা, is equal to zero. হে মিয়া করুরি আমার সংস্কৃতিহান আমি উসাদেউ জিংতা করিয়া থইয়ার। কিন্তু উতার প্রিজার্ভ করানির প্ল্যাটফর্ম আতে লাগের নাই ভাই। ও প্ল্যাটফর্ম উহান হংকরেরতা বিএমটিভিয়ে। এ বিএমটিভি আস্তা সমাজ এহানরে এক করে পারতইতা। এ বিএমটিভিগই বাগা পারতই আমার সমাজর অস্তিত্ব আছে। কতদিন আগে গিথানক আগই ফোন করেছিলি বেঙ্গালুরুত্ত, তানুর সৌজি পুতুতাই আমার ঠারহান না টটরতারা। কিয়া? মাততারা, "मम्मी, हम लोगों का क्या है? क्या ये बिष्णुप्रिया मणिपुरी लैंग्वेज लेकर बैठ गई हो?" এসা মাততারা। এসাদে আরাকৌ থাইতাং। শহরে যেতা আমার মানু আছি, তানু হারপেইতারা আমার সমাজ এহানরতা কিত্তাও নেই। আর কয়দিন এসাদে থাইতাঙাইতা? এবাকাও যদি আমি যদি মানুরে এলেইয়া থাইয়ার, কুনোগই কিত্তাও না করতারা বুললে আর চিরজীবন আমি উঠে নোয়ারতাঙাই, উজ্জে নোয়ারতাঙাই। সময় এবাকাও আছে, হাব্বি এক অনা লাগতই। যত সিটিত যেতা প্রাইভেট চাকরি করতারা, যেতা গভর্নমেন্ট সার্ভিস করতারা, হাব্বিরে মি হেইচা করিয়া মাতৌরি, আহো বিএমটিভির লগে, আহো বিএমটিভির সদস্য নেইগা, বিএমটিভিরে পাংলাক করিক, বিএমটিভিরে আগুয়েক, বিএমটিভি এগো আস্তা সমাজ এহানর মেরুদণ্ডগ ইয়া উবাক। আমি হাব্বিয়ে মাতে পারানি, আমারতাও নিউজ আছে, আমারতাও টিভি সিরিয়াল আছে, আমারতাও সিনেমা আছে, আমারতাও ফিল্ম ইন্ডাস্ট্রিগো আছে, আমার কালচার আমি দোহা পারি, আমার প্ল্যাটফর্মগো লাগের। এ প্ল্যাটফর্ম এগত আমি রত্ন হংকরিয়া ন্যাশনাল লেভেলে কম্পিট করুইতাঙাইগা। আমার এলা দেকুরা, নাচেকুরা, যত প্রকার আর্টিস্ট আছে, ঔতা হাব্বিরে আমি এ প্ল্যাটফর্ম এগত আনিয়া এগত আমি ন্যাশনাল লেভেলে ফৌ করুইতাঙাইগা। এহান আমার কথাহান, হুদ্দা আমারে কিন্তু হাব্বিয়ে পাং করানি লাগতই। এ মাটিক ডাঙর জিনিস এহান আখুলা খুলিয়ে না অইতই। আমি নিয়ামপারা ডোনার্সরাং গেছিলাঙ্গা, কিন্তু তানু এ জিনিস এতারে বিশ্বাস নাও করতারা। আজিয়ার কাই হাব্বিয়ে তিলইয়া এহানর পাওয়ারহান দোহিক, আমারাং হাব্বিরাং এ ক্যাপাসিটিহান আছে। আমি যদি হাব্বি হুত্তুমু তিলইয়ার নাই, হাব্বি হুত্তুমৌ তিলয়া নাই, আমি নিয়াম নাওলা তো 1 বছরর ভিতরে ডাঙর প্ল্যাটফর্ম এগো হংকরে বেলতাঙাই। এহান মোর কথাহান মাতুরিহান গিরিগিথানি। আমি জুলাই 1 তারিখত্ত বারো রেগুলার আমি নিউজ স্টার্ট করিয়ার, নিয়াম পারা মানু আমার পাংলাক করানিকা আইতারা, কিন্তু উতা আমার সমাজ এহানর পপুলেশনহানর হুদ্দা 3 টু 2% আইতারাতা। হাব্বি আহো, জাগো, হজাক অই, আর না গুঞ্জিও রে, আর না গুঞ্জিও, উঠো, আজি আর কাই উঠো, হাব্বিরে হজাক করে, আমারতা বিএমটিভি লাগের, গরে গরে বাগাদে আমারতা বিএমটিভি লাগের, বিএমটিভিগো উবা করানি আমারতা লাগের। এসাদে জিনিস আহান উবা করতে হাব্বিয়ে তিলনি লাগতই, হাব্বিয়ে এক অনা লাগতই, যত সংগঠন আসো হাব্বিয়ে এক অই, যত ক্লাব আসো হাব্বিয়ে এক অই, আস্তা গাঙর মানুরে এক করো, আস্তা শহরর মানুরে এক করো, যত আর্মি আসি, হাব্বি এক অই, হাব্বি তিলই, হাব্বি আগরে আগরে বাগাদে, আগরে আগরে তুমি আসলে আনো, আমারতা এগো পাং করানি লাগতই বুলিয়া, এসাদে করলে আমি 1 বছরর ভিতরে ডাঙর প্ল্যাটফর্মগো আমি উবা করে পারতাঙাই। আমি প্রত্যেক স্টেটে স্টেটে এগোর অফিস আমি করতাঙাইগা, আমারতা প্রত্যেক লয়াত লয়াত এগোর অফিস আমি করতাঙাইগা, ইনক্লুডিং বাংলাদেশ। বাংলাদেশেত্ত ডাঙর টিম আহানে আমারে পাংলাক করানিকা বুলিয়া আইতারা, হানতে আমি কি আজি পেয়া সাদে ইয়া থাইলাংতা? তোরা কোনো আহো, মাতুরি নাই, নিয়াম দিন না অইতো 1 বছর, 1 বছরে আমি এগো ডাঙর প্ল্যাটফর্ম আগো হংকরে পারতাঙাই, বারে বারে মাতুরি, হাব্বি তিলনি লাগতই। এক অই, নাইলে বারো দি টুকরা অইয়া যারগাহান দি টুকরা অইতই, দি টুকরা অনা না দিক, হাব্বি এক অইক, হাব্বি তিলইলে দি টুকরা টুকরানিহান নেই অপর দইয়া, আমারতা দেহানি লাগতই, আমার জেনারেশনে দেহানি লাগতই আমারতা আসে, যেতাই টুকরা ইয়া যিতারাগা উতাই দেহানি লাগতই, হুত্তুমৌ আমারতা আসে। এহান হুদ্দা হেইচাহান গিরিগিথানি, আমার মেম্বারশিপ নিকগা, আমার হোয়াটসঅ্যাপ নাম্বারে কন্ট্যাক্ট করিক, ফি দেনার পিছেদে আমারে ডিটেইলসহান দিয়া পেঠইক, আমারে পুরা ডিটেইলসহান দিয়া পেঠইক, নাং, এড্রেস, ফুল এড্রেস, হাব্বি দিয়া পেঠইক, আমি রেজিস্টার করিয়া থইতাঙাই। আমার অফিসেত্ত জুলাই মাসে হাব্বিরে আমি কল করতাঙাই। হাবিরে হমাকাত করিয়া বিদায় চাউরি, হাব্বি বারো পুলইয়া, এক অইয়া, এ ডাঙর আন্দোলন এহানাত লামে দিক। নমস্কার। বরাক প্রপার্টিজ, এপেই কম দামে হব্বা হব্বা জাগা পানা য়াকরের, এপেই জাগা লনা বারো বেসানির কাম চলের। শিলচর bypass road, Chengkuri road, national highway, link road, Aizawl রোড, কাঠাল রোড, বিবেকানন্দ রোড, নিউ ভগতপুর, শিলচরগর টাউনগর ভিতরে বারো আর আর ফামে হব্বা হব্বা জাগা কম দামে পানা য়াকরের, রেডিমেড গরৌ এপেই পানা য়াকরের। আজি আর কাই যোগাযোগ করিক বরাক প্রপার্টিজ। কোনো গিরিগিথানিয়ে নিজর জাগা বা গর বেসানি মনেইলেও এ নম্বরে যোগাযোগ করিক, আমি হব্বা কাস্টমার তরাক করে পৌইতাঙাই। আজি আর কাই যোগাযোগ করিক বরাক প্রপার্টিজ, শিলচর।